당신의 생각을 믿을 수 있나요? 소셜미디어의 가짜뉴스, 음모론에 휘둘린 적 있나요? 17세기 철학자 데카르트는 말했습니다. 나는 생각한다, 고로 존재한다. 그는 모든 것을 의심하며 진실을 찾았습니다. 현대인은 정보의 홍수 속에서 진실을 잃고 있습니다. 하루 5분, 이 정보가 정말 사실일까? 라고 의심해보세요. 스마트폰을 내려놓고 내면의 목소리를 들어보세요. 데카르트의 의심이 더 궁금하다면 진실을 찾는 법, 자세한 이야기는 본 영상에서 확인하세요. 심연의 목소리에서 더 깊은 깨달음이 기다립니다. 지금 클릭하세요.